হযরত ওমরর আমলত হ বছর বৃষ্টি ন অয়? বৃষ্টির হারনে ন দেই, পাহাড়ি বাঘ ভাল্লুক বেগ্গিন আই গিয়ে জবিনত। আর তো ফানি নেই। তলার ফানিও নেই, ফোরে ফানিও নেই, টিউবওয়েলর ফানিও নেই। ও মারে, মুসলমান অক্কল, সাহাবি অক্কল, হার হাঁছে যাইবো? রাজার হাঁছে যন ন ফরিবো। আঁরা রাজার হাঁছে যাইত ফারিবো না? ইতারারে বোম মাইল্লে সলাতর রাস্তা বাইর অইবো না বো। ওমরর হাঁছে আইস্যে। আমিরুল মুমিনিন, মরিতে যাইয়ুম গই, 2 বছর বৃষ্টি ন অয়। ওমরে দোয়া গরের। দোয়া গইত্তে গইত্তে 1 মাস গরি গিয়ে, বৃষ্টি নেই। আঁরা এডে অইলে 1 মাস গইল্লে হদ্দে জামাল তারা বরবাদ অই গিয়ে। কিয়া? তোঁয়ারা নষ্ট অই গিয়ে তো, ঝড় আইয়ের নি দেইখ্যন না? ইয়া দোয়া গরিবার সত এক্কান ঝড় আছে, মেইল আছিল, দোয়া গরনর ফরে মেইল আছে দে নেই গিয়ে। বর্ণনা গরে দে। হযরত ওমর হ মাস দোয়া গরি দে? 1 মাস। ঝড় ন আইয়ের, ঝড় ন আইয়ের, হাঁদের। সত্য হারি আনি নেহেরিব। ঠিক এদ্দিন রাতিয়ে বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্ন দেইক্যে, ওমর, বৃষ্টি ন আইবো, হাঁদিলেও ন আইবো। কিয়া? কাবা শরীফ ভাঙিলে ইট দিয়েনে কাবা শরীফ বাঁধা যায়। কোরআন শরীফ ফড়ি ফেলিলে লাইব্রেরিত্তু কোরআন শরীফ ফাআ যায়। কিন্তু উগ্গা মানুষ অন্যায়ভাবে হত্যা গইল্লে, আর উগ্গা মানুষরে অন্যায়ভাবে মাইল্লে, হষ্ট দিলে, আল্লাহ হদ্দে, مئی خور مصحف بسوز و آتش اندر کعبہ زن، ساکن بتخانہ باشی مردم آزاری مکن۔ কাবা শরীফ ভাঙিলে বাঁধা যায়, কোরআন শরীফ ফইল্লে আবার আবস্তার দস্যু আনিয়েনে লেহা যায়, কিন্তু আঁর উগ্গা বন্দারে হাডি ফেলিলে, দুঃখ দিলে, আঁর অন্তরগান ফাডি যায়গই। হুজুরে বড় স্বপ্নত হদ্দে, ওমর, তুঁই 1 মাস নয়, 20 মাস দোয়া গইল্লে বৃষ্টি ন আইবো। হদ্দে কিয়া? হদ্দে তুঁই অমুক ফারার উগ্গা ফোয়ারে গোস্সাত তাই উগ্গা ঠাঁস গরি সোয়ার মারি গিয়ো। এই সোয়ার ইবা অন্যায় অইয়ে, অন্যায়ভাবে সোয়ার মারি গিয়ো দে ইয়ান আল্লাহ নারাজ অইয়ে। সুবহানাল্লাহ। আল্লাহ কি গিয়ে গই? এই একজনর হারনে আল্লাহ নারাজ অইয়ে। তুঁই তাড়াতাড়ি ফোয়ারে ধরি আনো। হযরত ওমর ঘুমত্তুন উডি, এতল্লা হইতে স্বপ্নর হতা যারে তারে হইত ন ফারে। বুঝন না? শীতকালে যদি অনেকে অইন স্বপ্ন দেহা যায়, তইলে অনর ভাইগ্য ভালা। গরম হালে যদি অইন স্বপ্ন দেহন যায়, অনত্তুন ভাইগ্য গিয়ে। অনে ন, যাই মাইয়াফোয়া মরদফোয়া, রাতিয়ে যদি ঘুমত সাপ সাপ স্বপ্ন দেহা যায়, বুঝিবান নাকি অনর পিছনে দুয়া শত্রু ঘুরের, উগ্গা মানব জাতি, উগ্গা জিন জাতি। তো সাপ, সাপ হারাপ জিনিস, আগুনও হারাপ জিনিস, গাছ ভাঙি ফরের, দেইক্যে দে গাছ উগ্গা ভাঙি ফরি গিয়ে, ন আইস্যো, দেহা যাইবো দে কি, অনর আত্মীয় ভিতরত্তু হনো উগ্গা মানুষ মারা যার। তো অনে কি ইয়ান লই আফসোস গরিত ফারিবেন না? সমাধান তো আছে। হুজুর, গাছ ভাঙার স্বপ্ন দেইক্যি দে, অনে আঁরে ওয়াজ গইজ্জন দে, আঁর হন মরের দে? আর ন মরিবো বা, এনে মরে নাকি? যারা সাপ দেইবো, আগুন দেইবো, গাছ ভাঙা দেইবো, মুর্দা দুই প্রকার, সাদা দাড়ি, দাঁত ছাড়া মুর্দা দেইলে অনর রক্ত সম্পর্কে আত্মীয় মারা যাবার সম্ভাবনা আছে। আল্লাহ ইশারা গরি দিয়ে। তো বাঁচিবেন কেনে? যে বিছানার স্বপ্ন দেইক্যো, ইয়ানদি যাইয়েনে, বইয়েনে, এনগরি বই, বাঁডোদি তিনবার সেপ ফেলিবেন। আবার সেপ নয়, এনে তো তো গরিবেন দিলে। আঁর নবী হদ্দে, "فليبصق عن يساره ثلاث مرات"। হাদিসর ইবারত, বুখারী শরীফত। হদ্দে, বাঁডোদি তিনবার সেপ ফেলিবো, একবার গিয়া ফরিবো, "أعوذ بالله من الشيطان الرجيم"। এদ্দুর, হন চাই? "أعوذ بالله من الشيطان الرجيم"। ওগি ওই, তিনবার সেপ ফেলিবেন, তো তো গরি একবার আউযুবিল্লাহ ফরিবেন। আল্লায় তামাম মুসিবত বেগ্গিন সাগরত ফেলি দি, আল্লায় অনরে রহমতর বরকতত ডুবাই রাখিবো। সুবহানাল্লাহ। এইল্লে বুঝন আঁরে ন দন। দেহি দিন হযরত ওমর তোয়াই লইয়ে। ইয়ান আঁর শেষ হতার এক হতা, আরেক্কান হই শেষ গরি দিয়ুম। আঁরার কিছু কিছু মানুষ এহন আইয়্যে দে দেহা যার, মাশাআল্লাহ। আঁই এরে কোনাখালি বউত মাহফিল গইর্গি। ইয়ান শেষ মাহফিল, অন্তর খুশি অইয়্যে, গোডা মাঠ ফুরাই গিয়ে, আল্লাহ কবুল গরো। আমিন। ফত্যেক বছর গরিবার তৌফিক দান গরো, আমিন। রাইত যত গভীর অয়, আঁই বউত জাগা দেইক্যি দে, মাঠ খালি অই যায়গই। এডে রাইত যত বাড়ের, আঁর জাকের সাবে হইয়্যে, হুজুর অবস্থা বুঝি ব্যবস্থা। আঁই দুবে আঁরার কিন্তু অস্তা ওয়াজ, বেশি দাম ন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইসলামী শরিয়াহ সম্পর্কিত বিভিন্ন বিষয়ের ভিডিও পেতে আমার এই চ্যানেলটি সাবস্ক্রাইব করে সাথেই থাকবেন ইনশাআল্লাহ।